우리 집에 이런 책장이 있었으면 좋겠네. 잠깐만요. 책을 읽고 사진 있지. 야 진짜. 뭐래요? 되게 크다. 지혜가 샘솟네. 샘솟아서 앉아. 아, 오늘 저희가 파주 출판단지 지혜수였죠. 네, 지혜수. 어떻게 우리 일성. 네. 매진녀 지혜의 숲에 오니까 어떤 그 본인의 지혜가 어느 정도 수준인 것 같아요. 여기 온다고 지혜가 샘솟나? 샘솟았으면 좋겠어. 책 좀 읽었으면 뭘 좀 좋겠어. 읽어야 지혜가 아니 샘솟잖아. 나 진짜 이거 한 한번 달에 한 읽어봐. 권이나 좀 읽어야겠어. 일본 책인데. 일본 책이야. 읽어봐. 왜 이래? 뭐 기본이 이거 이런 걸 일본 책. 찍었어. 한국어로 가자. 아, 진짜 바람직한 우리 역사를 한번 이해해 보자고요. 근데 진짜 이런 데 오니까 내가 굉장히 무식해 보여. 아니야 나 책 좀 읽어야겠다 생각 드네. 왜? 책 좀이 아니라 넌 책을 아주 많이 읽어야겠다는 생각을 해야지. 아니 한 달에 한 권은 읽어. 한 달에 한 권? 어. 한 달에 두세 권은 읽어야지. 가자. 뭐 읽는 것처럼 얘기해. 그녀에 대한 아, 좋은 책들 많네. 왜 우리 집에 있는데? 좋은 책 있어. 근데 한 권 딱 읽었어. 참나. 지금까지 본 것 중에 오빠 책 읽은 거 있어? 포스트는 내가 이거 모르지? 왜 몰라 영화로 나왔었잖아. 코 진짜 내가 그렇게 이근호 화집이라고 몇 번을 얘기해. 그래. 무식하게 이런 데서 시끄럽게 떠들어. 무슨 얘기해? 이게 알만한 책들이 있어야 될 건데 왜 알만한 책들이 없어. 오빠 그 프랑스 아동 청소년 문학상 2연속 수상에 빛나는 책이 뭔지 알아? 막스 피코스. 깜깜하고. 그 아는 게 이제 애들 요즘 한참 초등학생들이 그 책. 궁금증은 콕콕 사고리고 그냥 쑥쑥. 진짜 이거 일주일에 한 권씩 읽어도 죽을 때까지 여기 있는 책인데 못 읽을 것 같아. 책 좀 많이 근데 읽어. 책을 많이 읽는 게 중요한 게 아니라 내가 볼 때 그래. 책은 나한테 필요한 걸 읽어가지고 그거를 체화시켜가지고 내가 실제로 이제 어떤 내 삶의 어떤 기본 철학, 내 삶의 어떤 근간을 만들어주면 되는 거지. 그렇지. 많이 읽는다고 그런 건 아닌 것 같아. 근데 나는 근데 어릴 때 진짜 책을 많이 읽었거든. 그래서 그때 나의 정서와 모든 표현력 이런 게 그때 많이 생겨난 거야. 그렇지 그래서 너무 많이 읽었어. 부작용이야? 부작용. 안 돼. 어떡해. 오마이갓.